বাদ দেও, নাচতে কেমন? না, ঠিক আছে, ভাই, আছি, আছি। আচ্ছা, শুনেছি। না, আইছি না, অখন দেখো আমি আইছি না, না, আইছি না। ইটা কিতা শুরু করলায় গো আম্মা তুমি? কিতা গো মা, কিতা আম্মা। তোমার ইনসাফ বিচার কুনদিন অইতো গো মাই, হি? আমি যেন আইজ আইমু, এক সপ্তাহ থাকি তোমারে আমি কইয়া রাখছি না নি? ওই, ওই। তে আইজ যে আমি আইমু, তুমি দেখি কুনু ব্যবস্থা করলায় না, গেটর সামনে কুনুগুরে খাড়া করিয়া রাখলায় না, আমার জামাই যেন বেগ বইয়া লইয়া আইলা, তার একটা কষ্ট অইছে না? না, না। আইবে তো ঠিক আছে গো মাই, কুন সময় আইবে ইখান তো কইছস না তো, এর লাগি আর কেউরে পাইছি না। ইয়া আল্লাহ গো মাই, আমার কামলা গো কই? না, না, ইখান কইতে আছলা, কুন সময় আমরা আইমু, এটা জোর দিতে আছলা, এলা তোমার কষ্ট অইবো, তুমি কম মাতো, তুমি কম মাতো। গেটর সামনে কামলা গুরে উবা করাই রাখলায় না কেনে? কিলা রাখতাম, ইগুরে লইয়া তোর বাপে গেছইন গি বাজার করাত, দামান বেটা আইবা। মাই গো মাই, আর অজুহাত দিও না, সেন গো মাই, আমার মাথা উতা কিতা বে? তোর মুখো কিতা ঠাটা পড়ছে, তোর দুলাভাইরে দেখি তুই মাতাস না? ইয়াল্লা গো বইন, আইও বাড়ি মাথাত তুললিছস, কিলাখান জিকার করতাম। দুলাভাই ভালা আছো নি? আলহামদুলিল্লাহ। দেখো তাই মাতার কিলা, দেখো তাই তোর হিংসা করো নি আমার আমি তো আইয়া মাতাইছি তো, অইলো হিংসা করো নি? মাত তো অইছে আমরার। না, তাই তো তোমারে মাতাইলো না। তুমি যেন তাইর দুলাভাই, তাই দুই পয়সার দাম দিলো নি তোমারে। ইয়াল্লা গো বইন, তোর জামাইরে মাতাইলেও বিপদ, না মাতাইলেও বিপদ। কিতা গো? তোমার ফুরি আমার লগে তো জিয়ান দেখাই মাতে কিতা লাগে? তাই ভুলি গেছি না আমি যেন তাইর বড় বইন? না, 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 ভুলছে না, ভুলছে না। ও মাই, ইতা বাদ দে রে গো মাই, তুই ভালা আছস নি রে ফুত? দেখো, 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 আমার মার ইনসাফ বিচারটা দেখো। আমার জামাই তোমার সামনে খাড়া গো, আগে আমার জামাইরে তুমি জিকাও, আমার জামাই ভালা আছইন না বুড়া আছইন, পরে না তুমি আমারে জিকাইতা গো। আও তাও তোমারে হিকাইয়া দিতাম নি গো মাই। বাবাজি, ভালা আছো নি রে পুত? জি আম্মা, আলহামদুলিল্লাহ আছি, ভালা আছি। আপনারা ভালা আছইন নি আম্মা? অয়, আমরা সব ভালা আছি। ও দেখলায় নি আম্মা, আমার জামাইয়ে প্রশ্ন কারে করছইন? তোমারে নানি? তে উত্তর কে দিতা, তুমি দিতায় নানি? তাই কেনে মাতলো, তাই কেনে বাবার ঢুকাইলো, হি? হায় রে হায়, জ্বালার মাঝে পড়ছি। এই, তুই হকলতাত মাতস কিতার লাগি? আমারে যখন বেটায় মাতাইছইন, আমি উত্তর দিমু, তুই উত্তর দেস কেনে? বেয়াদব অই গেছে তো তোমার ফুরি, বেয়াদব অই গেছে তাই। ও বাবাজি, ভালা আছি রে পুত, তুমি ভালা আছো নি? আলহামদুলিল্লাহ, ইয়াল্লা আম্মা তিনবার কইয়া আছি আমি ভালা আছি। ইয়াল্লা আম্মা, আমার জামাইরে তুমি তিনবার জিকাইলা এখানে ভালা আছো নি, ভালা আছো নি, ভালা আছো নি। তুমি আমার জামাইরে পাগল মনো করছো নি গো? না, না, এই বাড়িত আর থাকা যাইতো না। আব্বারে ডাক দাও, আব্বারে সালাম করি আমরা যাইমু গিয়া, আও গো, আও। আমার যে বাড়িত আমার জামাইর সম্মান নাই, এই বাড়িত সুমি এক মুহূর্ত আর রইতা না। আমার এখান কথা হুন গো মাই, ওই যে বেটারে উবা করাই রাখিছস অত বিল থাকিয়া। ওই যে ব্যাগ একটা অত ভার, অন্তত পক্ষে তো ওগু তাহলে এক ঘরো দিবার সুযোগ খান্তা দিতে। খাড়াও, আমার মাত রইছে আম্মা। কিতা বে, তুই মানুষ অইতে কুন? তোর দুলাভাই বে, তোর দুলাভাইর কষ্ট অইতো তুই ইখান চাস নি? ব্যাগটা টান মারি নিলে না তুই? দুলাভাই, বেশি কষ্ট অই গেলে দিলাম। ও হুনছো নি, বেশি কষ্ট অইলে বলে দিলাইতা। তুই টানিয়া নেওয়া লাগে বে, নে, নে, আও তাও হিকছুস না, বিয়াদব নি। ও মাই গড! না, ঠিক আছে তো, ঠিক আছে তো। না, দুখ পাইছি না। অখন দেখ তোর কিলা লাগে। ইয়া, অখন দেখ তোর কিলা লাগে। আর ইতা কইতে ঝামেলা কইতে আর গো মাই, ঘরো আইও। ঠিক আছে। বাবাজি, ঘরো আইও রে পুত। আচ্ছা, মা। মনে মারলো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা বে শায়লা? তুই মানুষ অইতে কুনদিন? তুই ওলানো রই যিবি নি বে? কিতা অইছে? দূর তুই উঠো থাকি। বো, বো। তুই বাসা বিছনা ছানা, তুই জানো, সারি তো দুলাভাই আইবা। ইয়াল্লা গো বইন, আমি হকলতাও ঠিকঠাক করি রাখছিলাম। পরে আমার ঘুম আইছে, আমি ঘুমাই গেছি, আর ও তোর গলার তোর পরার ঘুম আইছিল না নি? জানো তোর দুলাভাই আইবো, আমি এই মুহূর্তে গরু রাখিয়া রাখতে। কিতা গো? কিতা? তোমার জুতা কই? খালি পাও কেনে তোমার? বারা রাখি, এসি রুম। তুমি অইলে দামান কুটুম, তুমি জুতা খুলিয়া আইতায় নি বারা? সারা দুনিয়া মারি এসি থাকে না। ইয়াল্লা, তে কিতা অইছে? জাত গেছে কি নি? এমনে আমি ঘর দুয়ার পরিষ্কার করি রাখি, ফুছিয়া উছিয়া রাখি। দুলাভাই যদি জুতা লইয়া আইতা, আমার আবার ফুছা লাগতো। এর লাগি কইস না, তাইন গুসা করবা। তাইন গুসা করবা। কিওর গুসা করতাম? তো বুঝোস না নি, খাসা আমি কিতা মাতার। ইগুলা আক্কল কেন কুনদিন? আমি তো ফিন্দি আইছি। ইয়াল্লা, কখন তাড়াতাড়ি খুলাম, কি ঘর ফুছা লাগে? কি ঘর ফুছা লাগে? আমরা খালি এখানে এই বেশি মাতিস না, তাই? আচ্ছা, ঠিক আছে। দিয়া জানি তোমার খারাপ লাগে না, আমি বিছনা আটাই না। তুমি দুইটা মিনিট নো খারাপ, আমি বিছনা আটাই দিলে। আমি কইছি না আমার খারাপ লাগে। খারাপ লাগে, আমি বুঝলাম তুমি প্রকাশ করলে না। এটা গুসা করিও না, আমার সোনা ময়না। আমি তো, আচ্ছা, শায়লা, আমি গুসা করছি নি? দুলাভাই, ইতা আপনার নবঢঙ্গি মাতরা নি, আমারে হারাইবেন না রে সোনা। ইয়ালা সুন্দর করি মাত তোর দুলাভাই, সম্মান দি আমার। তুই ইনো খাড়া কিতা লাগি বে? শরবত কই, শরবত লইয়া। ইয়াল্লা। এ খাড়া। এ পর্দাটা চেঞ্জ করছস না। ও, আগে ফিরা গেছে, তা পর্দা দিকে গেলাম, ওটাও লাগাই রইছে। তুই যা। ওটা পরিষ্কার করিয়া রাখবে। না, পরিষ্কার তো। বাথরুম ঠিক আছে নি? ইয়াল্লা, আমি সকালে বাথরুম ধুইছি, আর বাথরুম সপ্তাহে পর্দা উঠে এটা ধোয়া হয়। আচ্ছা, বাথরুমে জুতা জুড়া আছে, আমার জামাই কিন্তু জুতা ছাড়া বাথরুমে যাই না, বালা বালা কইরাম, আছে নি সকলতা? তোর ফাইটিং খুলিয়া দিয়া তোর জামাই। ইগু যে বিয়াদব অইছে, খানারে মানতাম না, খালি তাই খাবাইতাম, আমি উবা আম্মারে কইয়া, আম্মারে কইয়া আমরা বিয়াদব। বেজার অইও না, গোল্লা। আমি কুনানো বেজার অইলাম, তুমি কও চাই? শুনো, ময়, ইয়া, নো তো রাগ করি মাতরা তুমি। তো কিতা করতে? পাগল বানাই ফেলাই দিছো। ইয়াল্লা, বুঝছি। এই লগে খারাপ ব্যবহার করে। খারাপ নায় করে হিকানি লাগবো নায়। কদিন পর তো তাইরে তো বিয়া শাদী অইবো, এটা হিকতো নায়, তুমি কিতা বুঝ মাতো? বুঝছি, তোমার মাথা গরম অই গেছে, তাই শরবত। দূর হইয়াছি, হইয়াছি। বাড়াই দিতাম। না, না, ঠিক আছে, ঠিক আছে। এটা হুনো। এখানে লাগি আমরা মেহমান আইছি। কিতা পড়ি গেছে গো? আমার জামাইরে সকলতা দেরি যায়, রেডি মাতো। ম্যাডাম, এখানে আমরা মেহমান আইছি, বুঝছো নি? এখানে তারা যতটুকু আপ্যায়ন করবো, যতটুকু সেবা যত্ন করবো, অতটুকু মানিয়ে নাও। ঠিক আছে, তো তারা আমাদের কোনো ত্রুটি দেবেন না, খালি বাছাবাছি, বাছাবাছি। করবো না নি তে। তুমি অইলে এই বাড়ির দামান। দামান কুটুমরে সম্মান করতা না, কারে করতা? দামান কুটুমরে মায়া করতা না, কারে করতা? বুঝছি, এরপরে খালি লুকমা দিরা, এই হইছে না, সেই না, না, লুকমা তো দিমু, আমার একমাত্র জামাই, আমার জামাই কোনো কমতি হোক, এখানে আমি চাইমু। তুমি ঘির মাঝে কাঁটা বাছো, এটা বড় করে। ওই যে তাই মনো দুঃখ দিছে। ময়না, তুমি গুসা করি মাতিও না, তুমি গুসা করি মাতলে আমার ভালা লাগে না। জামাই বলে ময়না। এটা তো মায়া করি ডাকি তো। বুঝছি তো, সবর সামনে নি তে। কই তো আমি আর তুমি ছাড়া কেউ আছে না। তুমি এটা করো না, আমি একটু মায়া করি। আর তাই সামনে যে একটা অবস্থা করলে, এটা হলো মানে বাথরুম পরিষ্কার রাখছে না, এই নি সেই নি অবস্থা। এটা আমি এক সপ্তাহ আগে কিতা আমি দুজনরে কইয়া কইয়া রাখছি। ওলা হইতো, ওলা হইতো, আমার ঘর আটা থাকতো, আমার বাথরুম ক্লিয়ার থাকতো, আমার পড়া লাগা থাকতো, হকলতা আমি কইয়া দিছি। আমার জামাই কিতা খাইন, কিতা পিন্দইন, কিতা না করইন, কিতা করইন, হকলতা আমি কইয়া দিছি। তাই এটা রেডি রাখতো না নি। এরপর ও দেখো, বিছনা সুরত দেখো, এটা আগে রাখতো আসলো না নি, তাই নি। যে জাগাত এক সপ্তাহ আগ থাকি আমি কইয়া রাখলাম, তারা তো ঠিকঠাক কইয়া রইতো আসলো না। ওখান গিয়া আমি মারে দৌড় দেখবায়। আচ্ছা, ওই দেখো, নিকাম লিয়া কি তাহলে যাবা? আচ্ছা, না, তুমি খাইতে না বেশি হবে, এটা তুমি যদি খাও, আমি মারতাম না। এখন তুমি ফ্রেশ, ইয়া আল্লাহ, ইয়া আল্লাহ, মাইলে না, কোন সময় গেছে শরবত তো দেয়, আমার না, পানি, না, না, পানি না। পানি, পানি। এসি বন্ধ করো, কেউ পানি। মরে কি হইয়া, নিউমোনিয়া হইয়া। ইয়া আল্লাহ, মানষে বউর ভালোবাসা পায় না, আর আমি বউর ভালোবাসা কুনানো তুইতাম, জাগা নাই। বাপ। নিউমোনিয়া ধরিয়া আছে, কিতা এটা সারছে না। ও বেটি, শায়লা। ও শায়লা। শায়লা গো। জি আব্বা। বাইরে মতো ভাইয়া, ভাইয়া। ইয়া আল্লাহ, মানে তুমি অত দেরি করি আইলা কিতা লাগিয়া? আল্লাহ, তুমি আমার মাথা নষ্ট করি ফালাইলা। আইছি। ওই আইছে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। তে তো তোমার একবার খুব দৌড়ের উপরে রাখছি না রে। খালি দৌড়ের উপরে না, আমার মাথা নষ্ট করিলা। কোন বেলা তুমি বাজার থাকি আইবা, কোন বেলা রানতাম, কোন বেলা দামানরে খানি দিতাম, দামান বলে পেটে উঠলাই গেছে। ইয়া। আচ্ছা, ও আব্বা, আমার ফুরি পাগল নি, হোসেন। হে আইছে মানতে কি শান্তি দেয় না। খালি তুমি আমারে কইছো কিছু মাততাম না, তাহলে আমি তাইর লগে মাতলাম না। তুই আস্তে মাত গো মাই, তোর মাত শুনলে আর তাই তেলে বেগুনে জ্বলে উঠে। না, না, তুমি কুনতা মাতাত যাইও না। কুনতা মাতাত যাইও না, তুমি বুঝছো নি, মাতাত গেলে খানা আরো বেড়া লাগে। আমি রাগ গুসা করিয়া যাই। বুঝছো নি? আইছে বাবা, বাবা, এটাই বুঝি না। মানষে লাগান দুলাভাইর লগে কত ঢং তামাশা করে, আমি তো কিচ্ছু করতাম পারি না। আমি আর কান্দাত গেলে উঠি এখন তার জামাইরে ঢেউও মারি দিছি, তো তার জামাইরে চিমটা মারি দিছি, যাইও না। গেলা মারি দিছি। তাই লগে লগে ফুজাই বেড়ায়। তুমি বেশি কান্দাত যাইও না, বুঝছো? বাজারো গিয়া পড়ছি মোল্লা পেরেশানি মাছ। মাছ পাইতে তাই যেতা মাছ অকলর নাম, যেতা মাছ অকল তাই পছন্দ করে। মাছ নাই বলতে চলে। এর বাদে লই আইছি, রউ, ওটা লই আইছি, বুঝছো? মাংস আনছি না, কিন্তু কোনো মাংস আনছি? শেষ আব্বা, আজকে বাড়ি মাথা তুলি দিব। গরু মাংস আনছি, আনছি। তাই যে যেটা বুঝছো তো আনছো না, এখন তুমি যে সেটা আনো না, তাহলে বলা লাগতো না। এরকম এক কাম করো, এটা বুঝতো না, তোমরা গিয়া না, তোমরা গিয়া রান্না করো, রান্না শুরু করো, যাও, ওটা বানানি আরম্ভ করো। কিতা বাবা? কিতা? কিতার মতো কইরা রে তুমি? আমি তোমার বাড়িতে আইছি, তুমি বেজার না কিতা বা? কেনে রে ফুত? বাপ তো খুশির সীমা নাই, যখন তিন ব্যাগ বাজার হয়ে গেছে, বাজার হয়ে খালি বাজার করলে অইব নি? না গিয়া তুমি তোমার জামাইরে মাতাইলায় না, আমারে মাতাইলায়, তুমি যেন এখন দৌড়াইছো, আমারে ডাকলায় নি তুমি। তে শালারে কি ডাকলায়, আনলায় না আমারে? ওই আইছি বেটি রে, তোর মারে এত বই যে বাজার সন্ধ্যায় দিলাম। আচ্ছা বাবা, বাজার কিতা কিতা আনছো? আমার জামাই তো দাদা বালা পানি বলতে আনছো। গরুর মাংস আনছি। আব্বা, গরু না খাসি, কিতা তুমি কও, বইস, ওটা লইয়া আইছো না আবার। তুমি তো আবার বইসর মাংস আমার লাগি পাগল রে বাবা। আমার জামাইয়ে বইস কুন্তা খায় না, আমার জামাই খালি গরু খায়, শেষ। এ বেটি, গরুর মাংস তো নয়, খুব বইসর মাংসর চাহিদা বেশি, চলে বেশি, দাম বেশি। ইয়াল্লা আব্বা, যা আছে তা ভালা লাগে খাও কেন? আমার জামাই তো বালা পায়নি, তা আমি গরু দরবার না। বইসর মাংস আনছি না রে, ফুত, গরুর মাংস আনছি, কই দেখ রে, চিনার মাংস লইয়া আইছি বাপ। ইয়াল্লা, ও আব্বা, পুরা গরু লাগের ভাই, তো তাই খাইবানি কোনো, তাই তো বালা পায় না, তাই খেসমা গরু চাই। না বেটি, গরু খেসমাও জব করছে, আমরা দেখাইছি, আমরা কয়েকজন আসলাম বাজার করে। দে যাও আব্বা। ও আব্বা, মাছও কিন্তু না আনছো না, কোন আওর না ফিশারি বা। তাই কিন্তু আবার ফিশারি মাছ খাই না, বাস, কারণ ওই ইয়া আল্লাহ রে ফুত, বাজারো গিয়া যেটা তরতাজা মাছ দিছে, রউ মাছ রে ফুত, বুঝছো? লড়ে সরে যে মাছ দিছে, বাকি ও মাছ কিনছি। বুঝছি বা, ফিশারি হলে তো আমি খাইতা না। আমি কেন খাইতা না? ফিশারি মাছ খাইলে কিতা অয়? আমরা তো ফিশারি মাছ খাই। তুমি খাইলে খাও গো মাই, আমার জামাই ফিশারি, হোর ভাই ফিশারি মাছ খাইতা। তুমি তাই গো মাই, কিতা মাছ? ও ফিশারি মাছ ছাড়া খাইতে আসে। ও, আচ্ছা, আব্বা, মুরগি উরগি আনছো নি? মুরগি তো তাই। ইয়া আল্লাহ। ইয়া, আনছো না? মনে নাই রে ফুত, ইয়া। আম্মা, কিতা কইতাম? রান ছাড়া দেন ভাত খাইবা না। আনছো না, সমস্যা নাই, আমার ফালা মুরগি আছে না, আমি গো মাই, খাওয়াইমু না তো। আচ্ছা, একদিন তোমরা তো খাইয়াও আবার যাইরায় একদিন খাবো। থাকবায় তো। আইজকে আব্বায় মুরগা আইনা খাওয়াইতে পারছে না, মুরগি রান্তো জামাই প্লেটো দিতে পারতে না, কালকে তুমি দিতে পারবে। তুই কম মাত, ছোট ছোট লাখান দেখা বেশি মুরব্বি অওয়াত যাইস না। আমার জামাই জানোস না নি, হউর বাড়িত যাই রানছাড়া ভাত খাইতে না। না, না, তোমায় খাইবা, রান্দিও খাইবা। আমি মুরগি দিয়া, তোমার উপরে মুখ বন্ধ করে রাখতো। তাই তো জ্বলিয়া ছারখার অই যার, আমার জামাই লইয়া আমি আইছি। হিংসা করি যা। ইয়াল্লা, ওরে তোর মা মুরগি ফাইনছে, ওটা ফালা মুরগি আছে, ওটা খাইবা। ও মা, একটু লুসলুসা করি ভুনা করবা, বুঝছো নি? আচ্ছা। তাইন ভুনা বালা পাইন। আচ্ছা। আর রুই মাছে ভুনা আছে, মানে তুমি যেলা পারো ওলা রানবা। তাইন খাইতা পেট ভরি, আমার তুই রান্দিলাইস। মুরগি কয়টা আছে? কয়টা? আম্মা রান্না বাড়া করলে তুই খুদ। আবার তাই জানি বাবা রে। তুই রান্দিয়া খাওয়াই। তো ওগুলো সামলাও, ওগুলো সামলাও, আমার জামাই তো দেখতে ভালো লাগে না। রান্না বলি স্যার। আইসস মা, তুই জ্বালাই আনতে বানাই দিই। আর ভালো লাগে। ভালো লাগে তো ভালোই লাগে। তুমি চাও খাইবা নি? ওই, ওই লাল চা। ও আব্বা, তুমি কই যাও? ও আব্বা, তোমার দামানে সে তুমি তোমার দামানে মাপি যায় না। ইয়া আল্লাহ, তুমি না আমার দামানে ঘুমাতে ধরো না গো। আমি কিতা? যাও মা, তাইলে আমি রান্না বাড়া শেষ করি। আম্মা, তুমি কিতা? তুমি দিতে না আব্বা। ও বেটা, আমি গিয়া কিতা? আমি তো দেখলাম, মাতাইলাম একবার। একবার না তো হাজার বার যাও। তোমার দামানের সামনে তুমি কিতা যাওয়া নিষেধ না। আটো কেন আব্বা, আটো। যে সুন্দর করে মাতাই, এরে আব্বা, তাইন যেলা খুশি অইন, যেলা বালা পাইন, সকলতা যেটা মাত পছন্দ অয়, ওটা মাত মাতাই, এক্সট্রা মাতাত যাইও না, তাইন আবার রাগ করবা, বুঝছো নি? ও আব্বা। আও, আও আব্বা, আও। আব্বা, এসো। আব্বা, ভালা আছইন? ইয়া, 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 সালাম লাগবো রে বাবা, সালাম লাগবো। বই, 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 বই। কষ্ট হইল, বই। বই। আব্বা, হ্যাঁ? আমি তো তোমারে ফাওয়া দিয়ে সালাম করছি। ওই, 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 বেটা জাত বালা, বংশ বালা, নারী বালা। এর লাগি তো বেটা দেখো পুরানা অই গেছে। বিয়া কত দিন অইছে, বাদে বেটা এখনো আইলে ফাও ধরি আমরা সালাম করো, সালাম না করলে কি? আব্বা। ওটা, বাড়ির সকল বালা আছো নি রে? ও আব্বা। লাগতো না, লাগতো না। কিতা? জি আব্বা। ও মাতরা বেটার লগে মাত। কইরা ফাও ধরি সালাম করতে নিবা তুমি? ও তো কেন কইরা বেটা জাত মত বালা বেটি, বেটার বংশ উচ্চ বংশ। তুমি রে বাবা, তোমার জন্য আমি কিতা কইতাম? কিতা তোমার ফুড়ি খালি রাগ কইলা, কিতা কয় বুঝি না কথা। হ্যাঁ? দেখা গো, সালামি দিতা নানি দামানরে। সালামি। ফাও ধরি সালাম করলো না। নে। ও আইছি বাজার তো দেও। খায় কষ্ট করি দিয়া। আব্বা, তোমার আক্কল জ্ঞান কোন দিন হইতো বা? আমার জামাইয়ে তোমারে ফাও ধরি সালাম করছইন। আর তুমি? ও, ও, হুনো, সে মাতো যুদি কয় আমি বুলি, আমি আবার কিতা গো মাই কইলাম, বাজার তনে আইছি, বাজার কই দিয়া। ইয়া, রাগ গুসা করিস না, করিস না। আছে, তুরা আছে, তুরা আছে না। তেল দিলাও, তোমার দামান, তুমি দিলাও। আব্বা, আব্বা লাগতো না। ইয়া। পড়তে পারে যে খালি টেকা দেওয়া লাগবে। ওগো, তুমি গুসা করিলিছো, আব্বা দেরিতে টেকা দেওয়া, না নি? আব্বা, তোমার কারণে আমার জামাই গুসা করছো, আমি আগেও কইছি, তুমি আইয়া একটু সালামটা দিও, তুমি কেন আমার কথা রাখো না? বেটা, কিতা লাগতো না, কইনি না কিতা? দেখি রে বাবা, এই আব্বা মায়া করে তোমরা দিছে। রাখো, সম্মান করলে তো, মায়া করলে মায়া রাখা লাগে। রাখিলাম, রাখিলাম। রাখিলাম। বুঝছো? ওর বড় এক সমস্যা দেওয়া, দিলেও সমস্যা, না দিলেও তো দেখা। খুশি হইছেন আব্বা, তাই খুশি হইছেন, তুমি কষ্ট রেস্ট করো, রেস্ট করো। রেস্ট করো। আপনার লাগবে না। না, না, ও আমার জামাই বেজার হয়ে গেছে, না, তোমার থেকে যাও বা তুমি। দেখো, সাই আসো না। ওখন আমি কিলা মাতাইয়া যাইতাম, আর কিলা বেটারে খুশি কইরা যাইতাম, তুমি বেটারে খুশি খান কই দিয়া। এরে, আমি অন্যায় করছি নি? তুমি টেকা দিতে দেরি করছো, তুমি খুশি করে দাও। ও না, তোমার বেটা কুনতা জানে উনে চায় নি রে ফুত, কুনতা আনতাম নি বাপরে। লাগলে করে ফুত, আইনা খাওয়াই নে। ইয়া আল্লাহ মাবুদ, আমি খানি কিতা কইতাম বা? আমার জামাই তো সরকার রুগী নে, খানি জিগাইলে কিতা খাইতা কিতা না। খাওয়াই হইলে তুমি না কিনি আগে তার সামনে কিতা দরজা মানো, তোমার লাগি আনছি মায়া করি, তুমি খাও। আল্লাহ মাবুদ। ও তো আমার জামাই গুসা করলো। গুসা করলো না, করলো। মায়া। না, মনে গুসা করিও না। পাগল বানাই। মায়া কইছো নি? ওই, মায়া করে কইছি। আচ্ছা, দিয়ে যাও। খুশি, খুশি, খুশি। রেস্ট করো, বাবাজি। জি, এই তো, এই তো, আব্বা। আরো ফ্রেশ লাগে। জি, বাবাজি। বোকা। বাবা, মাথা রাতে দিয়ে দাও, বাবা। এ রে বাবা। আমি দিলাই গো, মায়া, মায়া, বাবাজি। দোয়া দাও, দোয়া দাও, আমার জামাইরে আল্লাহ নেক হায়াত। আল্লাহ, লাখ বছর হায়াত দিল। আব্বা। তোমার সমস্যা কি? টেকা এখন খালি বারবার দিল। তুমি ওই লেগে দাম তুমি ওদের একটা কাজ বললাই নি। তুমি করতে পারিলে আমি সারা পরে টেকা আব্বা দে, আজকে না দিলে কি তুই লবি? তুমি কোথায়? তোমার হিসাব হিসাব বলতে কিচ্ছু নাই। ইয়া আল্লাহ, কোথায় আমার তো এখন তোমার কষ্ট লাগে না কোনো ব্যবহারে, আমার বাবার ব্যবহারে। তোমার ব্যবহারে আমার সব ঠিক আছে। তুমি ওইলা দামান কুটুম, আইয়া হাতে যদি দেন সালাম, তুমি সালাম যেন করলা, সালামি না দিলে। আচ্ছা, আমি রাখবো নে, এই সমস্যা না, টেকা তো আমি আমার কাছে রাখবো, তুমি যেটা দাও আমার কাছে তো আমি রাখি নাই, না কোনো সময় করাইছি কুন্তা, পাইছো নি গো জামাই, না কুন্তা। তুমি রাগ করো আর চুপ করো, আমি তোমার যত্নর কোনো ত্রুটি হইতে দিতাম না, বুঝছো নি? তোমার কোনো রকম আমার কোনো অযত্ন হয়নি, ইতা করো না তুমি, কিতার লাগি ইতা করো? আমি ঠিক আছি বলে তোমার কোনো অযত্ন না, আমি যদি ঠিক না থাকতাম, মা, তোমার দেখলে না তার আসল রূপ। যাই হোক, তোমার মাথা গরম হয়ে গেছে, এখন আর ঠান্ডা শরবতে হইতো না, আমি তোমার চা এক কাপ দিলাম, কড়া লিকার দিয়া, হইব নি? দে। চা তো খাইতাম, ঘন ঘন চা খাইতাম, শরবত খাইতাম, পাগল হয়ে গেছো। আচ্ছা, উঠো, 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 পাও তুলো, পাও তুলো, রেস্ট লো, রেস্ট লো, উঠো। ওয়াল্লা, আমার জামাই পড়ে গেল। আল্লাহ মাবুদ, আমি পড়ছি না। মা, চিল্লাচিল্লি কেনে? সব দল হয়ে যাবা আইয়া, না জানো কি তুমি মনে করিয়া। না, না, আমার কাছে লাগে তুমি রাগেই তা কররায়। ও গো, হুনরায়নি, তুমি ঠিক আছো নি? আচ্ছা দেখো, তুমি আমারে লইয়া নিজে পরেশানি করিও না, তারারে পরেশানি করতে দিও না, বুঝছো নি? আমি ঠিক আছি। বুঝছি, তুমি আমার লগে তার আগে মাতো না পারিস। সব কিছু লাগে আমার আম্মা আব্বার খারাপ। আম্মা? ও দেখো। ও আম্মা! মানুষ, ইয়া, কোন জ্বালা জ্বালা খালি। বেটাই থাকতো, তাকে বউ বকতো, এখন মহিলা তাকে জ্বালা। কোন অবস্থা আমাদের? সারাটা বাড়ি মাথা তুলে বলে। ও তো আমার ভালোবাসা দেখুন নাই। ওখানে আমি কোনটা মহিলা ঘুমাই যে। কিতা অইছে? ইনো দেখি জিম মারি বই থাকলায়। তে কিতা করতাম, ইখানো বইতাম না? ইখানো বইতাম না, তে কিতা করতাম? না আছে মনো শান্তি, না আছে জানো শান্তি, না আছে ঘরো শান্তি, না আছে বারা শান্তি। কেনে, কিতা অইছে? ফুড়ি এগু বিয়া দিছলাম, বড় আশা করিয়া, বড় মুখ। ওনে দেখা যায় না। আমার ফুড়ি কিতা কি পাগল গুলো হয়ে গেছে নাকি? মাথাত বেরেইনো কিতা সমস্যা হচ্ছে না কিতা? বেরেইনো। তুমি তো কিতা মাতো? ফুড়ি পাগল হইতো কিতার লাগি? ও যেন একটা হালত করে। বেটারে লইয়া যে দুই দিন বাদে বাদে আয়। আইয়া যে ই বেটারে আষ্টাঙ্গর উপরে মাথাত তুলিয়া লইয়া যেন আটে। ইটা কিতা? এরে হুনো, কিতা করমু কওছাইন? নিজর ফুড়ি তো ফালাইতাম পারতাম না। ফালাইতাম। কিতার লাগি যে ফুড়ি গুতা বিয়ার বাদে ইলা অই গেছে গি, আমি নিজেও চিন্তা করি পাইয়ার না। না বেটায় কুনু তাবিজ তুবিজ করিলিল। কিতা করছে? বেটায় তাবিজ তুমা করিলিল না কিতা? তোমার ফুড়িরে? ও, নে আমার ফুড়ি ইলাখান পাগল কেনে বেটার লাগিয়া। বেটায় দুখ পাইলে তাই কয়, উফ, তাইর দুখ লাগি যায় আগে। কিতা যে কইতাম তোমারে, কিতা যে তোমরারে কইতাম, যে কুনু বিষয় আসলে তোমরা যাওগি কেনে, জাদু টোনা তাই তাবিজ। তাবিজ তুবিজ করতো কেনে? আর কিতা এলাকাত ফুড়ি ভাতিজির বিয়া অইছে নি, আর মাইনষে ফুড়ি ভাতিজির বিয়া দিছইন না নি? আর মাইনষর ফুড়িন্তে জামাই লইয়া বাপর বাড়ি আয় না নি? তোমার ফুড়িয়ে তো আমারে যদি ফোন দেয় আইতো, আমার জানে অনে গুদ্দায় উদ্দায় কাঁপে। গুদ্দায় উদ্দায় কাঁপে, কুনখান করবো জামাই লইয়া আইয়া। আচ্ছা, তোমার ফুড়ি অত জামাই পাগল কেনে? কিতা কইতাম, তোমার ফুড়ি অত পাগল কিতার লাগি, তাই জামাইর লাগি। এরে, আমারটাই লাগের, বেটায় কুনতা করিলিছে। খোদার খানা। খোদার খানা খানা, বুঝছো নি? ইতা তাই তাবিজ, জাদু, টোনা, ইতা কুনতাও নায়। আসল ঘটনা অইছে তোমার ফুড়ি নায়, জামাই ভক্ত, অতিরিক্ত জামাই ভক্ত, বুঝাইতাম পারছি? ইলা আর আমরার এলাকার মাঝে, পরগনার মাঝে কুনু ফুড়িন ইলা জামাই ভক্ত নায়। অউ যে একটা কাম করলো, বাজার করিয়া আইছি, পয়লা হকলতা আইসলো বাঁচলো। ওবা মুরগিটা কিতা পোল্ট্রি নি? মাংস কিতা গরুর নি না দিলাইছে, আর কুনতা বইস হারাইয়া দিলাইছে, না কষি দিলাইছে হারাইয়া। মাছ কিতা ফিশারির না গাঙ্গর মাছ, না খালর না বিলর মাছ, বা ইছা বাছা করলো। ইছলো বাছলো, আবার কিতা করলো? আচ্ছা যাই হোক, বাদ দিলে আমি মন তো নেই, ইছি লাগছে, বাছি লাগছে, তাও তাই আগরও অভ্যাস। বাদে কিতা করলো? লইয়া গেল আমার দামান্দর সামনে। দামান্দরে মাতাইছি না, অত সময় ধরি দামান আইছে। তোমার দামান মাতাইলায় না কেনে? মাতানিত গেলাম, তখন কয় বেটারে সালামি দিতাম। বেটা পুরান চুরান অইয়া আছে, আমার বিয়ার বাদে হউর বাড়ি 42 বার আইয়া গিয়া আছে, বেটারে সালামি আমি বারবার দিতাম। তে তো দেখা যায় বেটা বুড়ো অইলেও যতদিন আইবো বেটারে আমি সালামি দিতাম। অউ যে ফুসিয়া ফাইসিয়া ফেকের তনে হকলটি বেটারে দিলাম। ও নিজে চলতাম কিলা, অউ চিন্তা। ইয়াল্লা, আস্তে মাতো। যদি ফুড়ি অখন হুনে তুমি ইতা মাতরায়, দামান লইয়া অখন বারাইয়া যাইবোগি। কিতা করবো? অখন দামান লইয়া বারাই যাইবোগি। আলহামদুলিল্লাহ। শুকুর আলহামদুলিল্লাহ, যদি বারাইয়া যায় আলহামদুলিল্লাহ। আস্তে। কিন্তু তাই কি তুই? আস্তে। যতবার আয়, যতবার আয়, একবারে 30, 40, 50 হাজার টেকা তো মিস নাই। আমার খরচ করাইয়া যায়। এক লাখ নাই, এক লাখ আমার 30, 40, 50 হাজার খরচ করাইয়া যায়। ইনো তাই নাই, আমার কুনু লাভ নেই। কিতা কও? আমার বরঞ্চ লস। কিতা কও? লস প্রজেক্ট মারে আমার। তুমি অস্থির অইও না। অস্থির অইও না। মনে কয় তো করবলা ঘটাইতাম তুমারে মহিলা, তুমার করবলা ঘটাইতাম। কি জাতুরি পয়দা। আমি আবার কিতা করলাম? বাপে বেটা গাছে গুটা মাই জি গাইয়ে। এলা তুমি বাম বাম মায়া করো গো, সোনা গো। ইয়াল্লা গো মহিলা, বক্সিং মারি দি, বক্সিং মারি দি। আইজ কত টেকা লামাইছে আমার চিন্তা। আচ্ছা, লামাইলা। গরুর কইলজা, গরুর কইলজা জানে চাই। ফাইটিয়া জানে চাই। সিনার আড্ডি জানে চাই। ইয়াল্লা, ওকে। ইয়াল্লা, লাগে সুমি লাগা, সুমি মনে হয় আইছে। না, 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 ইখান তো ঠিক আছে, ইখান তো ঠিক আছে। যেটা আনছি গরু কইলজা টইলজা মজা করি রানবায়। মজা করি রানবায়, যাতে আমার দামান্দে ও মজা কইলজা। টেকা পয়সা যাইতো আমার, তুমি অত চিন্তা করো না। বাগার দিবা ইটা লাম্বা করি, বুঝছো নি? মশলা বলাইয়া দিবা, সকলটা তো মশলা বলাইয়া দিয়া রানবো। যাতে আমার দামান্দে খাইয়া মজা করে, বুঝছো নি? তুমি হবায় যাও, হবায় যাও, হবায় গিয়া রান্দা বাড়া শেষ করি যাও, রান্দা বাড়া শেষ। আচ্ছা, তো তুমি ঘরো যাও। ওই, যাও। বড় এক যন্ত্রণা নাই, যন্ত্রণা মায়া পড়ছি। কেউরে কইতাও পাররাম না, সইতাও পাররাম না। পাইছে, পাইছে, কি যা দামান রে বাবা। আমার দামানও যে কইতায়, যে বাপ ধরে বেটায়। মাই গো মাই, বেটা যেমন আমার ফুরির ভক্ত, আমার ফুরির কথা ছাড়া বেটা উঠইন না, বইন না। অত সিনেমা জানে বেটায়। বই একুশে টিভির বই ফেল। বই, সিনেমা, বাংলা ছায়াছবি বেটার গেছে। রাজ্জাক, ববিতা ইতা ফেল। আনোয়ার হোসেন। ওই, আইরাম, আইরাম, বাগার দেও, রান্ধো। আইছি, আইছি। জলদি আও। লামাইতায় আমার 50,000। মাশাআল্লাহ। খুব সুন্দর। ওরে বাপ রে বাপ। এটা বিদেশি মনে হয়, হুম? হুম? ও, তুমি দেখো। ও গাছের মাঝে নানি এক ধরনের ফল ধরে, যে মজা। আচ্ছা, আচ্ছা। ই হইছে? আব্বারে দেখে তো মনে হয় না, তাইন তো এত শৌখিন মানুষ, কি সুন্দর দেখছইন। বাগানর তো কাজ করইন কিলা, এই টাইমটা পাইন কিলা? ও সোনা মাই গো, কই আছো তুমি, হে? আর কাম নাই, আব্বায় ইতা করতা। আব্বায় তো খালি অর্ডার দেইন, সব কাম আমায় তো করা। ও, সারা বাগানর পরিচর্যা তুমি করো নি? ও, আমি করি তো। হি আর বালা তো, খালি বালা মন্দ খাবার খাইলেও কিন্তু শরীর বালা থাকে না। ওলা বাগানর পরিচর্যা, বালা ছোটখাটো কাজ করলেও কিন্তু শরীর বালা থাকে। বালা, তো তুমারে কিতা কওয়া যায়? পুরুষে যদি এই কাজ করতো, তাইলে তো তারে মালি কওয়া যেত। তুমারে তো মালি কওয়া যেত না। মালিনী, তুমি ইলাগি মালিনী। কিতা কইলা দুলাভাই? আমারে দেখিয়া কিতা আপনার মালিনী মনে হয় নি? আল্লাহ মাবুদ, তুমি আমার শালি, তুমার লগে আমি একটু একটু ঢং করতাম পারতাম না নি? হ্যাঁ? আর যারা সাধারণত ফুলর বাগান করে, এরার মন মানসিকতা তো সুন্দর। তুমি যদিও শ্যামলা, কিন্তু শ্যামলা কইয়া কিতা বুঝাইতে চাইছো দুলাভাই? না, না। আমি কালা। অখান তো বুঝাইছো, আমি কালা, আমার বইন সুন্দর। আল্লাহ, কালারে তো কালা কইমু না নি। কালা কইছি না তো, শ্যামলা। মানে কালা থাকি একটা উজ্জ্বল আছো তুমি। ওইছে, তুমার মাথাটা ধরিয়া লাভ নাই। এসে আরো আমার বইন হুনলে আরো কইবো আমি তুমার লগে যাচ্ছি, আরো যাও। আর দেখি চাও, দেখি চাও। এই, এই, খবরদার কইয়া দিলাম, ও সোনার মাই গো মাই, তুই আমার জামাইরে লইয়া কই যিরে? ই জঙ্গলো কেনে হামাইরে? না। ই জঙ্গলো যে তুই আমার জামাইরে লইয়া হামাইরে, অখন যদি ফুকে জুকে আমার জামাইরে খায়, এর দায়ভার কে নিবো? তুই নিবে গি? তুমি দেখি তাই কোথাও যাইরায় গি দৌড়িয়া, আমারে জিকাইছো নি তুমি? না, না, বাগান, আমি তো ভুলিয়া গেছি, আফা, তোর জামাই যে লবঙ্গ লতিকা, ফুকে খাইলিবো, জুকে খাইলিবো। লবঙ্গ লতিকা? ও শালা, লবঙ্গ লতিকা অর্থ কিতা? ইখান তুমার বউরে জিকাও। আমারে কিতা জিকাইতে? তুই কইছস তুই উত্তর দে, আমি তোর অত মাতো অর্থ ইতা আমি জানি না। কই থাকি কই তুকাইয়া লইয়া আছে ওয়ার্ড। আচ্ছা তুমি কি, ও সোনার মাই গো মাই, দেখি, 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 ও, আমার জামাই ঘামি গেছইন গো, গরম লাগে না নি? এরে, তুমি ঠান্ডা পড়া রইদর মাঝে ইনো কিতা লাগি আইছো? ইয়া মাবুদ, ইয়া ডাকাতি, আমার চোখ, আমার চোখ ভালা আছে নি? এ আফা, তুই ঠাটা পড়া রইদ কই পাইলে বে? আমি তো দেখলাম না। ও আচ্ছা, আচ্ছা, সরি, সানডাউন অই গেছে না নি? আচ্ছা, এরে, তুমার সমস্যা কিতা রে গো, হি? তুমারে আমি উঠিয়া কইলাম, তুমি এসির তলে থাকিয়া রেস্ট লইতায়। তুমার যেন যেতা লাগে আমি আছি, শায়লা আছে, আম্মা আছইন, তুমি খালি ফরমাইশ দিবায়, আমরা করমু। তুমি আমার কথাবার্তা কেনে হুনো না রে গো, কও চাইন? তুমারে লইয়া আমার কত টেনশন তুমি জানো নি? না, না, ইখানো টেনশন করার কিতা? ইখানো তো আমি বাড়ির বারা গেছি না, তুমার তান সাইড দেওয়ালর ভিতরে তো। ও। না, বাগান যে কত সুন্দর লাগে। লাই শায়লারে কইলাম একটু দেখি। আর কিছু না। তুমি সকলরে তুমি তুমার বউ মনো করো নি, আমি কুনতা বুঝি না। আমি কিতা তুমারে যেলা আমি মায়া করি, সকলে কিতা তুমার ওলা মায়া করবো নি? তাই তুমার হালে, তাই তুমার কইলো তুমি জঙ্গলো হামাই যিতা, তুমি গিয়া হামাই গেলা। ও যদি তুমার জুকে খাইলিতো, বাদে তুমার লই হসপিটাল কে দৌড়াদৌড়ি করলো অনে। আর আমার কি কিতা কস বে তুই? কুনায় কুনায় কিতা মাতস? না, দেখ, আমার বইনে কিন্তু ঠিক কথা কইছে। ও, আমি তো ঠিক ধরলে কিন্তু আমিও জুক ছুটাইতে পারলাম না, কারণ আমিও জুক বাদে আমার কিতা অইলো না, আমার একমাত্র জামাই, তোমার আমি কুনতা বুঝি না। এর লাগি কুন্নুরি তাই কইছে, বাস্কর ভিতরে আমারে হারাই রাখিতে। তাই অখান কইছে। ইয়াল্লা, বাক্সর ভিতরে হারানি গেলে আমি হারাইয়া রাখি দিলাম অনে, বুঝছো নি? এখন তো হারাইও না, মানষে নানানতা মাতামাতি করবো। এমনেও খালি লাগিয়া দুনিয়া থাকি যাইমু সারা জীবন। ইতা কইও না, মরার কথা কও কিলা, আমার কষ্ট লাগে। দুলাভাই, তুমারও দোষ আছে, বুঝছো নি? আগে আমি তুমারে বারবার উঠিয়া কইলাম যে তুমি যে বাগান দেখাত যাইতায় আমার লগে, আফারে কইয়া আইছো। তুমি উঠিয়া কিতা কইলা? না, না, কওয়া লাগতো না। আর এখন দেখো তুমার বউর জান বার অইয়া যার তুমার লাগি। না, না, ইটা তো মায়া। আল্লাহ মাবুদ দিলা মায়া, মায়া তুমিও পড়বায়। বিয়া শাদি আগেও। ইয়া আল্লাহ, অইছে, তুমি এখন হিতা মাতো যাইও না। আমি আছি তুমারে লইয়া টেনশন, আর তুমি আছো গাঁওয়ালারে লইয়া টেনশন। তুমারে আমি কত করি বুঝাইয়া কই। গাঁওয়ালা না, তুমার আপন বইন তো। ইয়াল্লা বুঝছি, তাইর বিয়ার সময় অইলে এমনেও বিয়া দিব। এ শাইলা। যদি একটু কম হইতো, কুলো, কুলো। শাইলা রে, যা একটু লেবু শরবত বানা। কুলো লইয়া আটলো নে? না, আমার আব্বায় আমরারে ছোট থাকতে কুলো কাকো লইয়া আটতো। আমারে বেশি লইছইন, বুঝছো নি? আরে, আমি না একটু পাতলা আছলাম যে। তোর জামাইও পাতলা অইলে গো বইন, সব থেকে আরো বেশি ভালো। ইয়াল্লা, দুখ পাইছো নি, দুখ পাইছো নি? না। তোরে কতদিন কইছি বে, আত লাড়ালাড়ি করতে না আমার জামাইর সাথে। তুই তো ফুজাইয়া রাস গো বইন। ও ভাই, আমি একটা টেলা আমার জামাই রে, ও আম্মা। না, না, ইটা দম করছি তো। আল্লাহ মাবুদ, ইটা খালি লেম্বু শরবত বানা আমার জামাইর লাগি। বইন, আমি খানি খামু নি সন্ধ্যা বাদে। লেম্বু শরবত বানা আমার জামাইর লাগি, আমি খাইতা তার গরম লাগে। বুঝছি, বুঝছি। উফ, উফ, উফ রে, গুতা মারিছে না, আমি দুখ পাইছো নি? আমি খালি মানুষ মেকআপ করছি, মেকআপ ছুটাইলি ভাই, খালি গোসাইও না। মেকআপ? না, না, তুমার মেকআপর কথা কইরাম তো। ওই যে আমারে লিয়া পেরেশানি করায়, অত টেনশন করায়, তো ওই যে তুমি ঘামি যিবায়, তুমার মেকআপ নষ্ট অই যাইবো। ইয়াল্লা, তুমি আমার লইয়া কুনু চিন্তা করিও না, বসো। তুমি আমার লাগি কত চিন্তা করার, আমি তুমার লাগি চিন্তা করতাম না, ইটা কত অইলো? আচ্ছা, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা গো, সারা ঘামি গেছো, জলদি আও, এসির তলে বইবা, এসির তলে বইবা। আস্তা বাড়ি থইয়া তুমি ইনো গেটর বারা কিতা করো? ইনো বইয়া হাওয়া খাই, বাতাস খাই। ঘরো ভাত খাইতায়? কিওর ভাত? ভাত আমি খাইতাম না। ভাত তুমি গিয়া কও যা তুমার ফুরিরে নাই, তুমার দামান্দে খাওয়াই দিতো। আমি খাইতাম না, ছোট মিয়ার ভাত খানি বন্ধ। তা কি জাত মাত মাতো আমি কিন্তু বুঝলাম না। তুমি জানো না নি তুমার ফুরি কিলা খায়? আমি বাংলা মাতরাম। বাংলা মাতরাম, বাংলা তুমি 5 পর্যন্ত পড়ালেখা করছো। ব একারে বা, ত একারে তে, তালিবা স একারে সা, বাতে সানু দেখি যে সুন্দর লেখো, ইংলিশেও লেখো। এখন কিতা করতাম? কিতা অইছে? সমস্যা কিতা তুমার? ঘরো ভাত খাইতায়? না। উল্টা পাল্টা মাতিও না কইছি, ঘরো। জি না, প্লিজ। আমি খাইতাম না। আমি খাইতাম না, খাইতাম কোন আর কিতা খাইতাম? কইতো নাই তো। ইয়াল্লা, আমি রানছি তো, ভাত তরকারি আবার রানছি। ভাত তরকারি আবার রানছি? ও, তুমার লাগি রানছি, আও খাইলিবায়। ছি, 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 ছি। আচ্ছা। দামানি গো কিতা খাংনি, গুড়া খাংনি। চাইরজন পাঁচজন মানুষর খানি একলা বেটায় খাইলিতো, বেটা কিতা পেটো হেজা মাইছিল, বেটায় অত ভাত খাইলিতো আর অত তরকারি খাইতো। কই বেটায় খাইলিলো? বেটায় তো অতটা ভাত খায়। অতটা ভাত। ইটা তো তুমার ফুরিয়ে করে, নষ্ট করায় তো তাই, বেটায় তো সব ছানিয়া ফালায়। বেটায় দিওয়াতে না না করে, আমারে আর দিও না, আমি খাইতাম পারতাম না, জানে জানে না। ই অত মাংস, অত মাছ, ইতা বেটার উড়ো দেওয়ার দরকার কিতা, বেটায় ফালানির দরকারটা কিতা? ইতা পয়সা আইছে না। পাগল অই গেছে তুমার ফুরি, তুমার ফুরি আর তুমি কিতা পাগল অই গেছো। ওমাই, আমারে কেনে টানো কিতার লাগি? আমি কিতা করলাম? আমি রানতে রানতে আমি বেটি হেরান, একটু রেস্টও নিতাম পারি না। আস্তা দিন কাম করতে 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 আমার জানর কাম শেষ। তার বাদেও তুমরা বাপ ফুরির মন পাই না। কিতা মন পাইলায় না? মন পাইলায় না কইয়া কুচার ওটা মারো কিতার লাগি? তে কুচা মারতাম না, তে কিতা করতাম? এক জেরা 19 থাকি 20 যদি কুন্তা অয়, তে বাপে কয় খাইতাম না, ফুরিয়ে কয় যাইমুগি। আমি কুন জ্বালার মাঝে পড়ছি? আমি দেখি মহা বিপদো আছি অখন তুমরা বাপ ফুরিরে লইয়া। আমিও যাইমুগি কুনুখানো, আমার মন যেবায় চায় অবায়দি। আমার আর ভালা লাগের না। নে ও বা। ই তো দেখি আরো উল্টা রিয়েকশন কররায়, হরি মারি বউরা। হরি মারি বউরা কররায়। এরে হুনো, আমার একখান কথা বুঝো। তুমার ফুরিয়ে ই যে হালত লাগাইরা, ই যে হালত কররা, তান কিতা আদিল কিলা বিয়া অইছে? এই অত্র এলাকাত কিতা আর ফুরি বাতিজিতর বিয়া অইছে না? অত জামাই হুয়াগি নাই এই অত্র এলাকার ফুরি। অউ আনকমন এক পিস তুমার ফুরি। তুমার ফুরিরে বুঝাও, বুঝাও যে তাইন ই যে হালত লাগাইছইন, ই যে অবস্থা কররা, জামাই জামাই কররা, এলাকার মানুষে পাড়া প্রতিবেশী না আশাআশি করে ইতা লইয়া। সোনার মা, ইগু তুমি কুন কথা কইলায়? আমি বুঝাইতাম? তে কে বুঝাইতো? তুমার ফুরিরে। এমনেও আমি একটু 19 থাকি 20 কুন্তা মাততাম পারি না, মাতলে কইবো, "এরে গো, আমার জামাইরে সহ্য করতে পারায় না, আমার সুখ দেখতা পারায় না, অশান্তি কররায়, আমি বেশি খাইলিরাম, ফিন্দিলিরাম, আমি কেনে থাকতাম না, যাইমুগি।" আর যদি বুঝানিত যাই, তে শেষ, গাট্টি বুসকি লইয়া আইজও বাড়ি যিবো। যন্ত্রণা নাই, যন্ত্রণা। মহা যন্ত্রণা, মহা মুশকিল। এই মুশকিল তুমি কারে কইতায়? রইসুল্লাহ ভাইর যে চার দোকান, রইসুল্লাহ ভাইর চার দোকানো মানুষে হানাহানি কানাকানি কররা, গেছলাম এক চক্কর, বুঝছো নি? ইয়াল্লা। কই দেখো ছোট মিয়ার ফুরি যেনে বিয়া দিছে। ইয়াল্লা, ইয়াল্লা, জামাইর লেঙ্গুরে লেঙ্গুরে থাকে, জামাইর লেঙ্গুর লেঙ্গুর বুলে ছাড়ে না। ছাড়ে না তো। হুনলেও আবার দুষ। ছাড়েনি জামাই। ইতা বদনাম সারা এলাকায় ছড়ি গেছে। বেটা বেটার পার্সোনাল দরকারে দোকানো গেছে। বালা বিড়িও যদি একটা বেটায় খায়, বালা ইটা আনতো গেছে দোকানো। তুই বেটার খরে খরে যাওয়ার দরকার আছে নি? তুমার ফুরি বুলে ছাত্তি এখান ধইরা বেটার খরে খরে গেছে। হিনো গিয়া বুলে বেটা গামি যায়, গুমি যায়, কইয়া বুলে শাড়ির আঁচল দি বুলে বেটার মুখ টুকছে আনে। আর মানুষে হাসাহাসি কররা। ই কিতা কও? তাই দোকানো গেছে গি নি বেটার লগে? ইয়া আল্লাহ মাবুদ, তুমারে কিতা কইতাম রে গো মহিলা, তুমি যেমন আসমান তনে পড়ছো, তুমি কুনতা জানো না। তুমি দুধে ধোয়া তুলসী পাতা, তুমি কুনতা জানো না। আস্তা দিন চুলা থাকি বারইতাম পারি না, ফুরি কুনানো বন্দ গেল না দোকানো গেল, আমি জানি নি। দোকান তনে আওয়ার সময় ওই যে খনর, আমরার ভাতিজা এগু চাচা চাচা ডাকে, খনরর বউ। তে খনরর বউ তো অইলো তোর ভাইর বউ ডঙ্গিয়া। দুলাভাইরে, তোর জামাই তাই দুলাভাই ঢং তো করতে পারে। ঢং করছে না, কইছে বুলে, "আফা, দুলাভাই তো খুব সুন্দর, মাশাআল্লাহ।" কে এই কথা কইব? সেফ এক লুরা। দামান্দর উপরে দিলাইছে, থু, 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 থু। আমার জামাইরে দিলাইছো, ইয়াই দিছো। নজরাই লিছো। নজরাই দিছে। ইয়াল্লা, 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 আশপাশর মানুষে বুলে আশি লাগাইছে বুলে, ছোট মিয়ার ফুরি পাগল অই গেল। ইস, ইস। ওটা বুলে মাথা। আর বিয়াইর বার তনে, তুমার ফুরির জামাইর বার তনে কত বার অভিযোগ আইছে। বেটা যদি বন্দ যায়, বেটা ধান কাটা দেখা, তাই বুলে বেটার খরে খরে তে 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 কইরা যায়। বন্দ যায় গি নি? মনে হয় একটা বক্সিং তুমারে খেস্তাম। একটা বক্সিং খেস্তাম তুমারে। আমারে খেসবানে পরে, আমারে পরে খেসবানে। ভাত খাইলাও আইয়া, ই অক্ত না খাইলে তো আর অক্ত খাওয়া লাগবো। ভাতর লগে গুসা করিয়া কুনু লাভ আছে নি? আও ভাত খাইলাও আইয়া। খাইতাম না, তুমি খাইলাও বুঝা। তুমি একটু বুঝাইও ফুরিরে, আমি তো মাততাম পারি না ডরাইয়া। আমি বুঝাইলেও আত উঠবে, খালি বক্সিং। ই কিতা মাতো? খালি বক্সিং, উসমাইনেও বসতো নায়। আর আইতো না, উসমাইনেও বসতো নায়, মাদ্রাজে বসতো নায়। বুঝাইতে পারছি? মাদ্রাজে বসতো নায়, ঢাকা মেডিকেল। ঢাকা। লাগাও তো। ভাইসাব বাড়িত নি? ও সুদিমা ভাইসাব। ভাই। আসসালামু আলাইকুম। কিতা খবর, ভালা আছইন? ওই গো মাই ভালা আছি। তুমি ভালা আছো? আলহামদুলিল্লাহ, আমি খুব ভালা আছি। শুনলাম গো মাই দামান বেটা আইছইন। কইছে দামান বেটারে দেখি। দামান বেটা কই? আছইন ঘরো। তে আরো দেখি। কিতা বেটি? চাচা, কিলা দেখিলিবা? কেনে? খালি আতে গিয়া দামান দেখিলিতা নি? আপনার ইনসাফ বিচার নাই নি এক জরাও, হি? ইয়া আল্লাহ গো মাই, আমি কিতা দামান্দর বাড়িত গেলাম নি? আমি আইছি তুমরার বাড়িত দেখার লাগি বেটা, দেখি। আমার হউর বাড়িত যাইন আর আমার বাপর বাড়িত আইন, দামান তো দেখাত আইছইন না নি? ও। তে দামান মাইনষে খালি আতে দেখিলাইন নি? আপনে কিতা, আপনার বয়স অইগেলে অইলে বুদ্ধি জীবনে অইলো না। ইয়া আল্লাহ গো মাই, ই কিতা কও? আমি কিতা দামান বেটারে পয়লা দেখতাম নি? বিয়ার পরে কতবার দেখলাম। হি, আপনে তানে যতবারও দেখইন না কেনে, আমার তো কুনু সমস্যা না। আপনে অইলা গিয়া আমার চাচা, তানর চাচা হউর। তানর চাচা হউর অইয়া আপনে কিলা তানরে খালি আতে গিয়া দেখিলিবা? আমার তো একটা মান ইজ্জত আছে না নি? হি? ইয়া আল্লাহ গো মাই, তখন তুই কিতা কইতে চাইরে? বেটার লগে দেখা না করি যাইতাম গি নি? ইয়ালা, দেখা না করি তুমারে কইছি নি যাইতায় গি নি? তে? কেনে, তুমার লগে টেকা পয়সা নাই নি? টেকা পয়সা দি কিতা করতাম? ও আল্লাহ, তাইন যেবলা গিয়া তুমারে সালাম করবা, তুমি কিতা কুন্তা দিতায় না নি বা? টেকা দিলাইবায় সালামি। ইয়া আল্লাহ গো মাই, তুই এক ফুরি গো মাই। আমরাও তো জি মাই ভাতিজি বিয়া দিছি না নি? ওই দিছো তো। ইলা জামাই ভক্ত, জামাইর অত দরদি আমরা দেখছি না গো মাই। স্বামীর পায়ের নিচে স্ত্রীর বেহেস্ত, ইতা ভুলি গেছো নি বা? অইছে গো মাই, আইছলাম তোর জামাইরে দেখার লাগি। তুই কততা আমারে হুনাইরে গো মাই। ইয়া আল্লাহ, ও চাচা, তুমি বেজার অইরা কিতা লাগি বা? আমি তো হুনাইরাম তুমার ভালার লাগি বা, বুঝছো নি? আমি চাইরাম না যে তুমি আমার জামাইর সামনে গিয়া শরম পাও। শরম তো গো মাই তুই আমারে অনো দিলে, হিনো গিয়া আমি কিতা শরম পাইতাম? মাই গো, আমার দামান দেখা লাগতো না, আমি যাইরাম গি। টেকা লইয়া বুলে পকেটো আওয়া লাগবো, দামান দেখতো। মাই গো মাই। গুসা দেখি উঠি গেল তানর, আমি কিতা খারাপ কুন্তা কইলাম নি? দামান কুটুমরে মানষে সম্মান করে না নি, মায়া করে না নি? কইলাম করি অখন দেখা যায় আমি আরো খারাপ অই গেলাম। ভালা জিনিস তানরে আমি হিকাইয়া দিলাম। তুমি দামান কুটুম দেখাত আইছো, তুমি টেকা পয়সা লইয়া আইতায় না নি, বা কুন্তা লইয়া আইতায় না। কিতা বেটি শালা? তুই আইছস না কিতা? কিতা কইতাম? আমার দামান্দর সামনে কইতাম নি? ইয়াল্লা, ও তোমার ফুরিয়ে কয়, ও টানিয়া দে, ওই মাংস দিলে না কেনে, ওই মাছ দিলে না কেনে, বড় দেখি মাছ দেবে। আমি তো ছোট দিলাম। ইয়াল্লা, চিল্লাইলে তুমি রইলি করে গো, মাই আমার রইবা, তাই তাই জামাই খাও। আমার আমি পারতাম না রে গো, আমি খুব টায়ার্ড, আর পারতাম না। হ বেটি মাই, পারলাম না কইলে অইবো নি গো মাই। তারা যতদিন আছে, কষ্ট করাও লাগবো রে পুত। আমি কষ্ট করতাম পারতাম না, এখন আমারে কও, তোমার ফুরি কয়দিন থাকবো? মাই, ইখান কিতা তাইরে জিকাইতাম পারমু যে তুই কয়দিন থাকবে? আগুন ধরাই দিব বাড়িত। তার মানে তাইর যতদিন ইচ্ছা ততদিন তাই থাকবো। হ্যাঁ? ওই গো মাই। আমি আম্মা পারতাম না, বুঝছো নি? আমার শরীরটা খুব খারাপ। আমারে আমার মামার বাড়ি দিয়াইও। আর নাইলে কও, আমি আমার মামারে ফোন দিলাম, মামাই আমারে লইয়া যাইবা। মাই, তুই যদি যাস গি রে পুত, আমার অবস্থা শেষ অইযিবো গিয়া। আমি একলা অত কাম কেমনে করমু? তাই তুই থাকায় তো আমার জান তুমি কাম করতায়। একটা বার ফুরির লগে বড় গলায় মাতো না, ফুরিরে বুঝাও না, ফুরিরে কও না, ও তো তা কিতা হি, বেশি করে না তাই। ও মাই, বড় গলায় মাতিয়া গো মাই কিতা করতাম? আমার ফুরিয়ে তো অন্যায় কিচ্ছু করে না, ও আর কি জামাই একটু পাগল, আর তো কিচ্ছু না। একটু কইরায় নি জামাই পাগল? ও? হ্যাঁ, একটু কইরায় নি। তোমার ফুরি আদিল কিলা জামাই, আর নি মানষে জামাই লইয়া মানষে সংসার কররা? তুই রে মাতিতাম, হুনলে দিন বেজার লাগবো। ও আম্মা, আমি কুনতা বুঝলাম না, তুমি দেখ কেনে আমার লগে ইতা করো? দুইটা মানষে না থর আটাইয়া গিয়া বই রইছো, আমার জামাইরে কিছু লাগতো না নি, কিছু দেওয়া লাগতো না নি, কিতা রে শায়লা? তুই নি দিলাম বাপ মাথার উপরে দি। তো তুই থাকতে না নি খান্দা খাসা, তুই পারি না। ইতা করতাম, কথা তো তুইও কররে। ও আল্লাহ। আমি গো মাইয়া পয়সা মাঝে হেরান লাগে, কই তুই আসি জল খাওয়াইয়া আনলে নি, আমি সব কাটাই দিই। আচ্ছা, আম্মা, অইছে হুনো, তুমি যে ব্লগ আসো দরকার, এক মাত মাতিলে তোমার লগে। ওই, কইলাও, আর কিতা আছে আর? তুই মাতিস না, মাতবার দে আমারে। এটা না লাগবো। আর কিতা খাওয়াইতে গো বইন? হে গরুর কইলজা, গুর্দা, ফুসকা, কথা তো খাওয়াইয়া শেষ। ইয়া আল্লাহ, বাবা, তোমার ফুরিরে আটকাও। দেখো নে গো বইন, তোর যেবলা বিয়া অইবো, তোর জামাই লাগি তুই ওটা করস। আমি তো জামাই হওয়া কিনা গো বইন, তোর লাগা। ফালতু না তুই আমার লাগা বন্ধ করে গো তোর। আম্মা, এখন যেখান খোয়া দেয়। ও, কিতা? কইলাম তোমার দামান্দে কইরা গো আম্মা, তাই যাইতা কি, বুঝছো নি? তো ইয়া, যাইতা কি কেনে বেটি? দামান্দর কোনো অসুবিধা নেই, থাউক্কা আরো 2-4 দিন কেন? না গো আম্মা, তাইন কইরা তানোর কিতা কাম পড়ি গেছে, ও যাইতা কি, বুঝছো নি? নাইলে তো আরো কয়টা দিন রইলাম মনে। ইয়া আল্লাহ, কাম তো সারা জীবন করবা বেটি, আর কিতা গো? তাই ছেলে কি করে কোনে আম্মা? ইয়াল্লা গো সোনা গো, আমার আত লাগি গেছে। আচ্ছা, এখন হুনো আম্মা, তাইন যেবলা যাইবা, ইতা তো কুনতা দেওয়া লাগবো না, কাপড় চোপড়র কিতা ব্যবস্থা করলা? কুনতা দিকে আবো ধরে দিলা না আমার জামাই, আজ ওটা দিন থাকি তোমার বাড়ি করে আনতে কিতা বে কাপড় চোপড়, তোর বিয়ার অই গেছে 2 বছর, এখনো তুই নয়া কইনা লইছস না, তাইন নয়া দামান লইছইন নি? ও মাই গো মা, জীবনে বিয়া, তোরে কিতা কই, তোর তো কোনো বিয়া শাদী অইছে না, তুই হউর বাড়ির ইজ্জত বুঝতে কিলা? আমি যেবলা আমার জামাই লইয়া হউর বাড়ি আমি ফিরত যাই বাপর বাড়িত নে। মাইনষে কইবো চাই থাকে আমার জামাই কিতা লইয়া যাইরা, কিতা নিরা, কিতা কাপড় চোপড় লইয়া 2 বছরে 3 মাস বাদে বাদে কয়বার আইছো আর কিতা কিতা নিছস তার হিসাব আছে। ও তো করি ফিরা, তুই কম মাত গো, তোর কথা আমি কোনো মাত মারতাম না। আম্মা। ওই যে শালা মুখ বন্ধ। অখন আম্মা আমার জামাইরে কিতা দিবায় চিন্তা করছো? মাতিছি, তোর বাপর লগে মাতিছি, কই কাপড় চোপড় তাইন যদি কিনিয়া আনইন, তোর পছন্দ লাগতো না, বেটারও কিমান পছন্দ নাও লাগতে পারে। কইছি ইবার টেকা কিছু দিলে ইবার লাগে। খুব বালা কাম করছো আম্মা। এখন টেকা কত দিবায় গো? দিলাইমু নে 3-4 হাজার। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ছি, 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 তোমার রুচিও তো নিচে দিনি গো আম্মা। তুমি তোমার দামান্দে গো, ফুরির দামান্দে তুমি 3000 টেকা দিতায় নি? ইয়াল্লা, ইয়াল্লা, আমার জামাই যেটা জুতা পিন্দইন, ইটা জুতার দাম অইলো গিয়া 3000, 4000 টেকা। এক জোড়া জুতা তাইন লইয়া হউর বাড়ি থনে নিজর বাড়ি যাইতায় নি? মাইনষে কিতা আশা করতো নায় নি? তোর কত দিতা? কম অইলে তুমি 20-25 হাজার টেকা দিতে অইবা। মানে 30 হাজার টেকা তোমার মাস লাগবো, ও ঘুমাই খবরটা মিলাইয়া। আল্লাহ, ফুরি বিয়া দিলে নয়া গে দুয়ায় ফিরা যাত্রা, অত তো মাইনষে অত টেকা দিয়া কাপড় চোপড় দেয় না বে। মাই গো, আর তুই কয়বার আইয়া হারলে, অখন কেনে আমি নতুন কাপড় চোপড় কথা মাতো কেনে গো মাই, আমি কুনতা বুঝলাম না। আমার জামাইরে হুনাইতায় নি, ইতা হুনলে শরম না নি? তুই না হুনাই রে গো মাই, চিল্লাইয়া হাউকাই, আমরা কুনু আব্বারে বুঝাইয়া কইও, টেকা 30 হাজার দিলা, ইতা তানোর অত মুখ। 30 হাজার? কেনে আম্মা, কম অই যার নি? তে তো সমস্যা নাই, তুমি 40 হাজারও দিতা পারি, তোমার উপরে ডিপেন্ড না গো মাই, এই কথা কইরাম না। ও বেটি, তোর বাপর লগে মাতি, মাতিয়া একটা ব্যবস্থা করে দেখি কিতা কম দেয়। আচ্ছা গো আম্মা, আচ্ছা, কুনু সমস্যা না, তুমি আব্বার লগে মাতো। ও বা, ও আম্মা, হুনো, হুনো, খাড়াও। কই আর তুমি কিতা দিবায় তে? আমিও দেওয়া লাগবো। ইয়া আল্লাহ, ই তো আব্বায় দিবা গো। হরর না, হরিয়ে কিতা দিছো, ইতা মাইনষে জিগাইবা না নি বিয়া হারতেও। তে, তাই কিতা কইতা? আমি কিতা দিতাম? তুমি বেশি কুন্তা কাম নাই, তুমি মহিলা মানুষ, তুমি অত টেকা পয়সা পাইতা কই? তুমি মুঠ করি টেকা 5000 তানোর আতো দিলাইবা। কই দামান, কিছু খাইও বা। তাই খুশি অইযিবা। ইখান বুঝোস গো বইন, আমার মায়ে পাইতা কিলাখান। আর ইখান বুঝোস না নি, 5000 টেকা আমার মায়ে কিতা রুজি করইন নি? ওই সে গো। তোরে আমি কইমু নি অখন আমার মায়ে রুজি করইন না কিতা, অখন আমার মা কিতা গরিব না কিতা? না আমার জামাই হউর বাড়ি গরিব? অখন তোমরা মায়ে এক জামাই আমার এমনে দিতা না, তো গাওয়ালা দিতা নি। তোরে আমি কি মাতাইছি নি কুন্তা? তুই মুখটা বন্ধ কর। তুই ও কথাত মাতিস না রে গো মাই, এমনে একটু মাথা গরম, তুই জানোস না নি? তোমার ফুরির মাত হুনিয়া না নি গো মাই, আমি না মাতিয়া থাকতাম পারি না। কিতা মাতছে হুনছো নি, হে? যেখানো কাপড় চোপড়র 5000 টেকা অইলে অই যায়, ইখানো তাই কিতা কয়? 35,000 টেকা আব্বায় দিতা, 30,000 টেকা আব্বায় দিতা, 5000 টেকা তুমি দিতা, কত অইলো? 35,000 টেকা, 3500 না গো মাই। আচ্ছা গো মাই, দেখি তোর বাপর লগে মাতি, দেখি তোর বাপে কিতা কয়। ওই, ও, খালি তো আব্বার লগে মাততা, দেখি আব্বা কিতা কয়, আর আব্বাও চাপো পড়িয়া কিতা করবা? ও দিলাইবা। অখন কিতা করমু তে, বিয়া দিয়া তো ঠেকি গেছি, খাটল ভাঙছি, খাওয়াইয়া তো ফুরানি লাগবো। কেনে, তোমার দামান্দে তো উতান ধরইন না, ধরইন কে? তোমার ফুরিয়ে, তোমার পেটর ফুরিয়ে উতান ধরইন। তোমার ফুরিরে সামলাও না কেনে, কন্ট্রোল করো না কেনে? তোমার এক ফুরি গো মাই, মাইনষর ফুরিন্তে নানি জামাইর বাড়ি থাকি হুরিয়া বাপর বাড়ি আনে, আর তোমার ফুরিয়ে বাপর বাড়ি থাকি হুরিয়া জামাইর বাড়ি নেয়। ওই সময় আর মাথার সামনে হুনলে আরো তিনখান বাড়বো, বুঝছো? নয়া দামান দামান্দে হুনলে কইবো কিতা? কইবো তো আমরা খালি বেজাল করি। আম্মা, তুমিও আমার কথা মাতিও না, উঠিয়া যাও, ভালা লাগে না। তোর বাপকে না কইবি? জানি না আমি, যাও। তাই অখন আমার লগে ফুলাফুলি করে। তাই 2 বছর কয়দিন থাকি আমার বাড়িত আছে, হ্যাঁ? 3 মাস বাদে বাদে ইখানো আয় আর আমার মা বাপরে ফকির করি যায়। অউ দেখো ফুরিরে কিতা কইতায়। বাজারর এমন এক লিস্ট ধরাইয়া দিছে না। ইয়া আল্লাহ। ইনো মনে হয় 12,000 টেকার লিস্ট দিলাইছে। আম, জাম, কাঠল, লেচু, কমলা, বমলা, হকলতা। আয় পর, পরে পর। ইয়া আল্লাহ, কথা কইছেন পর, বাজারো দিন রইছে নি আর। কিতা একলা একলা বিড়বিড় করো? বিড়বিড় করি না। তোমার ফুরিয়ে যে বাজারর লিস্ট দিছে আমারে, ওগু মুখস্থ করি। আম, জাম, কাঠল, লেচু, আয় পর, পরে পর, বুঝছো নি, সকলতা। ওগুর লগে আরেকটা লিস্ট মুখস্থ করো। তোমার কোনটা রইছে না কিতা বাকি? আমার না। কদু তেল। জি না। তিব্বত গামাউসি পাউডার। জি না। আমার নাই গো সোনা। তোমার ফুরির বাজারর লিস্ট আরেকটা হগু এখানো করো। আরো রইছে, আরো রইছে বাজারর লিস্ট। ওই। ইয়া সর্বনাশ। আমারে নি, আমারে একবারে নানি রাস্তাত লামাইলা। আচ্ছা, হুনো কিতা কই। একবারে রাস্তাত লামাই। তোমার ফুরিয়ে কইছে দামান বেটা বুলে যাইবার কি কথা কইছে। যাইতো কি বেটা? ওই। আলহামদুলিল্লাহ, শুকুর আলহামদুলিল্লাহ, ইয়া আল্লাহ। হুনোতে? তোর বাজার করা লাগতো না, যাইবো। কিতা বাজার করা লাগতো না? কথা শেষ করবার দেও। কিতা? 2-3 দিনর ভিতরে যাইবো গিয়া। আজকে যাইবো গি ইখান কইছে না তো। আরো 2-3 দিন থাক। ও, এলাই তো লিস্ট আরেকটা বাড়ছে। ফুরিয়ে কিতা কর জানো নি? কিতা কর? দামান্দর কাপড় চোপড় দিয়া দিতায় যাইবার সময়। দামান অইয়া আছইন পুরানা। দামান যখন কাপড় চোপড় দিতা, মানে কিতা? আমারে পাগলা কুত্তায় কামড়াইছে না কিতা? তানে অনেক কাপড় চোপড় দিয়া দিতা। তুমি ইতা মাতলে অইবো নি? ফুরিয়ে কইছে যখন তাই ফুরিয়ে উদ্ধার করিয়াউ ছাড়বো। খালি ইখান নায় তো। হর কাপড় চোপড় কাম নাই, কাপড় চোপড় বদলা বুলে টেকা দিলাইতায়। টেকা দিলাইও। টেকা দিলাইতাম। নেও মা। আচ্ছা, ঠিক আছে। খানা না কাপড় চোপড় দিলে আমরা তোর হইব কাপড় সুন্দর নাই, বালা নাই, স্ট্যান্ডার্ড নাই। টেকাও দিলাইমুনে। আরে দিলাইবায় তো বুঝলাম, কত টেকা দেওয়া লাগবো, অখান আগে হুনো। ইনো আর হুনাও নি কিতা? টেকা আমি তো জানতাম কম দিলে মানতো নায়, 1000-1500 দিলে মানতো নায়, টেকা 4-5 হাজার মুঠ করি দিলে। জি না তে, 4-5 হাজার না, ফুরির আবদার অইছে গি টেকা 30,000 দিতায়। 30,000 দি কিতা করতো? আস্তা, আস্তা তাই জামাই বাড়ির সকল লাগি, আস্তা গুষ্টি লেখা না, না, খালি দামান্দর লাগি লইতো। জুতাও বুলে 10-12 হাজার টেকা দাম। আর ইনো তো শেষ নায় তে। আমারে কিতা কয় জানো নি? ও আম্মা, তোমার দামান যাইবার সময় মুঠ করি টেকা 5000 আতো দিলাইও, দিয়া কয়, "বাবাজি, কুনতা খাইলিও।" আমি আরো টেকা 5000 দিতাম। তোমার পক্ষ তনে দিতে আরো 5000? ইয়া সর্বনাশ। ইয়া মাবুদ, বড় এক বিপদ, মহা মুশকিলর মাঝে পড়ছি। আমি কই পড়িয়া গিয়া মরতাম চিন্তা করি পাইরাম না, আখলে কুলার না, বুঝছো? আকল বিয়াকল অইয়া উঠছে। এ ফুরির মাথাত কিতা হামাইছে? কিতা যে করতাম, আকল বিয়াকল অইছে মাথায়। মনে না, তো ঠিক আছে, যে তাদের তো লাগার কুন্তা বাজার বাকি নি দিয়ে একটা লিস্ট দিলে অইয়া যায়। কিতা বেটা, খারাপ লাগে নি রে? জি না, খারাপ লাগে না। আচ্ছা, আচ্ছা। আসলে খারাপ লাগে। খারাপ লাগে? ওটা ফুত, খারাপ লাগে বাজারো গিয়া ফাঁকাই কই আওরে ফুত। আর তো বাকি যে দোকান অকল আছে, তাত বই আই। জি না, আব্বা, আমি আসলে এই খারাপর কথা কইলাম না। তে? ইখানো আওয়ার পরে আপনারার পেরেশানি বাড়ি যায়, কয় খরচ বাড়ি যায়। আর বিশেষ করি আপনার ফুরিয়ে যে জ্বালা যন্ত্রণা দিলে আপনার নিজের কাছে খারাপ লাগে না, বাবু, বুঝছো না? ইয়া আল্লাহ রে বাবা। করবো, বুঝছো না? আমার ফুয়া নাই রে, তুমারে আমি আমার ফুয়ার লাখান দেখি, আমি দামান্দর লাখান দেখি। খরচ করলে, পেরেশানি করলে তো বাবা তুমার লাগি কররাম রে বাবু, বারা কেউর লাগি না। ইতা চিন্তা করিও না, ইতা অসুবিধা নাই। আইসো আরো 15 দিন, তা করে, তা করে। জি না, বাপ, কিতা আমি চিন্তা করতাম না। আরো তো দামান কুটুম অকল মানুষের বাড়িত যাই, দেখি তো, কিন্তু টাইম অতিরিক্ত অই গেল। আব্বা, অতিরিক্ত কিছু ভালা নায়। আর ইখানো আমি আওয়ার আগে আমি আপনার ফুরিরে বুঝাই যে তুমি যে অবস্থা ইখানো করো, আসলে তো আমার কাছেও খারাপ লাগে। আর তারা সবও কষ্ট পাইবা। মনে মনে অনেকে আমারে দুষ্টা ভাবেন, তারা যে আমি হয়তো ইতা করলাম। আসলে অইছে কিতা আব্বা জানো নি, তাইন আমারে একটু বেশি ভালা পাইন। ইটা ঠিক আছে রে। বিয়ায় অতদিন অইছে আমার ফুরির, আইজ পর্যন্ত রে বাবা, তুমার পরিবার অথবা তুমার পক্ষ তনে আমার ফুরির নামে কুনু অভিযোগ আইছে না। আর অভিযোগ আইবো কিলা আব্বা, কারণ আমার বাড়িত তাইন আপনারারে, আপনার পরিবারর সবরে খুব বড় করি রাখইন। আপনারার যাতে সম্মান হানি না অয়, অলা তান চলাফেরা করইন। আর ইখানো আইলে আমার সম্মানটা কিলা বাড়তো, অউ ব্যবস্থা তাইন করইন। আসলে আব্বা, তান মন মানসিকতা আসলে খুব সুন্দর। তাইন ইতা যে একটু বেশি করইন, অনেক সময় খারাপ লাগে, আর অনেক সময় ভালা লাগে। খারাপ লাগে অউ কারণে আব্বা, ইখানো আইয়া হারলে আপনারা সবরে তাইন একটা পেরেশানির মাঝে ফালাইতেন। আর ভালা লাগে অউ কারণে, আসলে আমি বড় ভাগ্যবান, কারণটা অইলো গিয়া তার মতো বউ পাওয়া অত সহজ না, যেহেতু আল্লায় তাকে মিলাইয়া দিছইন। আব্বা, একটু আগে তো আপনে আমারে কইছইন, আপনে আমারে দামান লাখান দেখইন না, আপনার ফুয়া হিসাবে আমারে। ওই রে, ওই রে, ওই রে। এর লাগি আব্বা কইতাম চাইরাম, আমার একটা আবদার আছে, আশা করি আপনে ফিরাইয়া দিতা নায়। আবদার? আচ্ছা রে, আমার তৌফিক আর মানে, সাধ্য ভিতরে চেষ্টা করবো রে। আমি যতটুকু দেখলাম আব্বা, আপনার সাধ্যর ভিতরেও আছে। আচ্ছা, আচ্ছা। দেখউক্কা আব্বা, একটা জিনিস চিন্তা করি দেখলাম, আমি ইখানো যতবার আই, আপনার ফুড়িয়ে, এটা তো আপনারারে মানসিক টর্চার দেইন, আর এর মাঝে আর্থিক অবস্থার উপরে একটু জুলুম করিলাইন, আপনারা অনেক খরচ করিলাইন, বুঝছইন নি? আচ্ছা। এর লাগি আমি নিয়ত করি আইছি আব্বা, 50,000 টেকা ইবার আপনারারে দিয়া দিতাম। যদি মনে কুন্তা না নেইন, ই টেকা কুন্তা রাখতাম। ইয়াল্লা, না রে, সোনা ফুত বাবা, তোমার ওটা ফেলে দিত। সোনা বাবা, তোমার ওটা ফেলে দিত। আব্বা, আমি মনটাই খুশি অইয়া দিলাম। বাবা, তুমি আমার ফুয়া। তুমি যেলা কইছো আমরার ফুয়া, আসলে আজকে মনে অইলো তুমি ঠিকউ আমরার ফুয়া রে পুত। আল্লায় তোমার হায়াত দেউক রে পুত, টেকা লাগতো না, তুমি যে অখান কইছো, অখান আমরা সন্তুষ্ট আছি। আমার ফুড়িয়ে যদিও টেকা খরচ করায় রে, আইজকু আমি তোমার মুখ তনে, আগে হয়তো খারাপ লাগতো, এখন আইজকু তোমার মুখ তনে হুনার পরে রে, আমার গর্ব এখানে বুক ভরে গেছে যে আমার ফুড়ি যাও করে আমার পরিবারর মুখ উজ্জ্বল করার লাগি, পরিবারর সুনাম বাড়াইবার লাগি। হয়। ও বেটা, জি? আমার তো এক ফুয়া নাই, আমার তো দুই ফুড়ি, আমার ই বিষয় সম্পত্তি কে খায়? ও তো তুমিও রে বাবা অর্ধেকর মালিক। তে খাইলায় না আমার ফুড়িয়ে, উড়াইলায় না, বেজাগাত উড়ার না বেটা। আইজকু তনে আমার কুনু বাধা আপত্তি নাই রে, তোমরা যেলা মনো করো লাইয়া বিলাসিতা করিয়া উড়াও, আমার কুনু আপত্তি নাই। আমার কুনু আপত্তি নাই। ইগুলা তোমার ফেরত তো। রাখি তো। আচ্ছা।